ఓం నమో వెంకటేశాయ. కళ్యాణాద్భుతగాత్రాయ కామితార్థప్రదాజినే శ్రీమద్వేంకటనాథాయ శ్రీనివాసాయ మంగళం. ఆత్రేయపురం గ్రామంలో వేంచేసి ఉన్న శ్రీ లక్ష్మీ వెంకటేశ్వర స్వామి వారి ఆలయంలో ఈ నెల 19వ తేదీ గురువారం పరాభవనామ సంవత్సర ఉగాది మహాపర్వదినం సందర్భంగా ఉగాది రోజున ఉదయం స్వామివారికి యథావిధిగా నిత్యార్చనలు, బాలభోగ నివేదన, అనంతరం ఉదయం 9 గంటలకు శ్రీవారి సన్నిధిలో విశ్వక్షేణ పూజ, అలాగే పుస్తక పూజ జరుగుతుంది. అనంతరం పంచాంగ శ్రవణం అనేటువంటి కార్యక్రమం జరుగుతుంది. ఈ ఉగాది రోజున పంచాంగ శ్రవణం వినడం ద్వారా ఏ ఫలితాలు కలుగుతాయి, అలాగే ద్వాదశ రాశుల వారికి కూడా ఎటువంటి ఫలితాలు ఉన్నాయి అనేటువంటి దాన్ని వివరించడం జరుగుతుంది. కావున భక్తులందరూ కూడా ఉగాది మహాపర్వదినాన స్వామివారిని దర్శించి అలాగే పంచాంగ శ్రవణాన్ని విని స్వామివారి పరిపూర్ణ కృపకు పాత్రులు కావలసిందిగా కోరుచు ఉన్నాం. ఓం నమో వెంకటేశాయ.